phía Campuchia, mai trồng ngọc nghe tiếng thưa cần từ đây.កម្មវិធីសំឡេងសង្គ្រោះជាតិផ្សាយតាមរយៈវិទ្យុសំបុកឃ្មុំ FM 105 MHz ចា៎នាងខ្ញុំយ៉នលីណេតសូមអនុញ្ញាតគោរពនឹងជម្រាបសួរបងប្អូនជនរួមជាតិដែលកំពុងតាមដានស្ដាប់កម្មវិធីសំឡេងសង្គ្រោះជាតិជាទីមេត្រីចា៎ថ្ងៃនេះគឺថ្ងៃអាទិត្យ11កើតខែអាសត់ឆ្នាំរកានុបស័កពុទ្ធសករាជ2561ចា៎ដែលត្រូវនឹងថ្ងៃទី1ខែតុលាឆ្នាំ2017លោកអ្នកនាងជាទីមេត្រីមុននឹងលោកអ្នកនាងបានស្ដាប់នៅព័ត៌មានពិស្ដាពីកម្មវិធីសំឡេងសង្គ្រោះជាតិនាងខ្ញុំសូមជូននៅមេតិការព័ត៌មានជាមុនសិនចៅក្រុមសិស្សសួរសាលាដំបងរាជធានីភ្នំពេញលោកគីរិទ្ធីបដិសេធជាថ្មីម្ដងទៀតចំពោះថ្នាក់ដឹកនាំគណៈបកសង្គ្រោះជាតិក្នុងការចូលជួបសួរសុខទុក្ខលោកប្រធានកឹមសុខានាទីផ្នែកកម្ពុជាក្រោមរួមជាមួយនឹងប្រសាសន៍ថ្នាក់ដឹកនាំគណៈបកសង្គ្រោះជាតិជាបន្តសូមលោកអ្នកនាងតាមដានស្ដាប់នៅការផ្សាយរបស់យើងខ្ញុំដែលមានជាបន្តបន្ទាប់ដូចតទៅលោកអ្នកនាងជាទីមេត្រីតំណាងរាជគណៈបកសង្គ្រោះជាតិលោកសួនរីដាបានដាក់លិខិតស្នើទៅលោកគីរិទ្ធីចៅក្រមស៊ើបសួរសាលាដំបងរាជធានីភ្នំពេញដើម្បីសុំចូលសួរសុខទុក្ខលោកប្រធានកឹមសុខានៅមណ្ឌលអប់រំកែប្រែទី3ត្រពាំងថ្លុងនៅថ្ងៃទី2ខែតុលាឆ្នាំ2017នៅក្នុងលិខិតរបស់លោកសួនរីដាតំណាងរាជគណៈបកសង្គ្រោះជាតិបញ្ជាក់ថាការចូលសួរសុខទុក្ខនេះរួមមានក្រុមតំណាងរាជរបស់គណៈបកសង្គ្រោះជាតិនិងសមាជិកប្រតិភិជាជាង10នាក់ជាមួយគ្នានេះចៅក្រមស៊ើបសួរសាលាដំបងរាជធានីភ្នំពេញលោកគីរិទ្ធីក៏បានចេញលិខិតជម្រាបជូនលោកសួនរីដាបដិសេធការស្នើសុំសួរសុខទុក្ខលោកកឹមសុខានៅថ្ងៃច័ន្ទទី2ខែតុលាឆ្នាំ2017នេះផងដែរនៅក្នុងលិខិតរបស់ចៅក្រមស៊ើបសួរសាលាដំបងរាជធានីភ្នំពេញលោកគីរិទ្ធីបានលើកឡើងថាសំណុំរឿងរបស់លោកកឹមសុខាកំពុងស្ថិតនៅក្នុងចំណាត់ការស៊ើបសួរនិងស្រាវជ្រាវប្រមូលភស្តុតាងនានាហើយចៅក្រមមិនទាន់បានសាកសួរជនត្រីចោតនៅឡើយហេតុនេះការចូលជួបនិងសួរសុខទុក្ខអាចអនុញ្ញាតឲ្យបានតែមេធាវីនិងក្រុមគ្រួសារជនត្រីចោតដែលមិនតែកតិនក្នុងសំណុំរឿងនេះតែប៉ុណ្ណោះសម្រាប់អ្នកដតីផ្សេងទៀតការចូលសួរសុខទុក្ខអាចអនុញ្ញាតឲ្យបានក្រោយពីចៅក្រមបានបំពេញកិច្ចចាំបាច់មួយចំនួនសិនតាក់ទងទៅនឹងបញ្ហានេះដែរលោកសួនរីដាតំណាងរាជគណៈបកសង្គ្រោះជាតិបញ្ជាក់ថាក្រុមតំណាងរាជគណៈបកសង្គ្រោះជាតិនៅតែរក្សាជំហរទៅសួរសុខទុក្ខលោកកឹមសុខាដដែលទោះបីជាតុលាការបដិសេធការស្នើសុំសួរសុខទុក្ខនេះក៏ដោយលោកសួនរីដាបន្តថាក្រុមតំណាងរាជគណៈបកសង្គ្រោះជាតិនឹងនាំគ្នាទៅសួរសុខទុក្ខលោកប្រធានកឹមសុខានៅពន្ធនាគារត្រពាំងថ្លុងរៀងរាល់ថ្ងៃច័ន្ទទោះបីមិនមានការអនុញ្ញាតឲ្យចូលសួរសុខទុក្ខលោកប្រធានកឹមសុខាក្តីគួរជម្រាបជូនថាការបដិសេធរបស់ចៅក្រមស៊ើបសួរសាលាដំបងរាជធានីភ្នំពេញលោកគីរិទ្ធីមិនអនុញ្ញាតឲ្យក្រុមតំណាងរាជគណៈបកសង្គ្រោះជាតិចូលសួរសុខទុក្ខលោកកឹមសុខានេះជាលើកទី3ហើយសំឡេងសង្គ្រោះជាតិផ្ដល់ព័ត៌មានដើម្បីការផ្លាស់ប្ដូរនាងជនរួមជាតិនិងបងប្អូនខ្មែរកម្ពុជាក្រោមជាទីមេត្រីនាទីខ្មែរកម្ពុជាក្រោមរបស់សំឡេងសង្គ្រោះជាតិនាសប្ដាហ៍នេះយើងខ្ញុំសូមលើកយកនៅអត្ថបទដកស្រង់ចេញពីសៀវភៅដែលមានចំណងជើងថាកម្ពុជាក្រោមអំណាចគ្មានខ្មែរក្រោមដែលនិពន្ធដោយលោកតាំងឆាក់បុតអតីតមន្ត្រីជាន់ខ្ពស់នៃក្រសួងមហាផ្ទៃព្រះរាជាណាចក្រកម្ពុជាជំពូក11វគ្គ22មកជម្រាបជូនអស់លោកអ្នកនាងជនរួមជាតិនិងបងប្អូនខ្មែរកម្ពុជាក្រោមដូចតទៅនៅជ្រោយញោស្វាតជ្រនៀងនិងកោះប្របីខ្មែរបាននាំគ្នាបះបោឡើងហើយសម្លាប់យួនវិញកាត់ទម្លាក់ទឹកអណ្ដែតពេះពេញនៅជ្រោយញោមានគ្រូបង្រៀនម្នាក់ឈ្មោះថៃគុនខ្មែរក្រមហៅគាត់ថាចវៃគុនគាត់មានឈ្មោះល្បីល្បាញណាស់ល្បីថាកាប់មិនមុតដុតមិនឆេះយួនខ្លាចគាត់ខ្លាំងណាស់ការពុតចវៃគុននេះជាមនុស្សធម្មតាសោះ
เจนเน่เจ๊ดังเหมือนเนี่ยได้เจ๊คือกูพิจารณาลึกประมวลพร้อมขมายกรอมรูปรวมคณีดำใบกาเปียภูมิสรกปีสตรายุนเชียงเปลี่ยนเนาเปได้ขมายกรอมสังใต้ต่างอ้อหลงงงเคล้าฟื้นตามแต่กาปอกพระหรือบอกเก๋เบอร์เนากัมพูเชียกรอมเมียนมนุษย์โดยเจียจะไว้กึนนี่แต่บับเนี่ยประหารเจียยุนโยกัมพูเชียกรอมเหมือนบานเต้ขมายมวยยุนบานก็หาวขมายมุกประจุ่มดำใบจ่อจ่าคณีโรคสันติเพียบ ผลแต่บิเจทแทนท่าสมกลมอ้อยขมายโยกเครื่องอาวุธเต่าจมูกอ้อยซอกยวนเมียนกูบ่มร้องจังบกปรักขมายดำไปโยกเต่าสำลับปนอจะไหวขึ้นยวนลบไปยวนกับบ้านน้อมอ้อยขมายโยกดาวโยกกับบัดเต่าจมูกครุกครุกเนี่ยเน่นกาวีประหาเนี่ยกับบ้านกัดล้างโดยลูกบ้านครุงตุกโครงการกับเนี่ยนี่มาค้างมาค้างเมียนสลับจีจระเฮยอย่างปรีไซจีตีบ่มพดยวนไปจับขมายบ้าน จองสลับซิกหรือจองหนึ่งทมอหรือมวยจะรอกครองเบาด้วยตุ่มแดงตึกสำหรับเจ้าไอ้จำนายคางขมายวิ่งเปิลจับบานยวนก่อกัดขบ้าหรือมวยแวะโป้สำหรับอัตราประดิษฐ์เลยซอกจะไว้ขึ้นเหมือนเนี้ยชมอกแซมเตรายวนสำหรับบานกรอยเปิลขมายบ้านเชียยวนรวยหายบารังก่อบานเตอร์ดอลโมหายบานแตงตั้งจะไว้ขึ้นเอาตัวตราดับบอลขังเล็กหนุ่มตือจับปิดไทยนุ่มมอกดับบอลลูกก่อบานซอกกระโหตือจำนายไอ้เนื้อแคดกระมูลซอวิ่ง ขนมซกพึกลงนูพุ่มยงน้อยยวนบ้านจับเนี่ยสกรอปอนเนี่ยขนมนุ่มเมียประซองใบอังพองยกตัวได้ปิ้งขนมจุ่มรุกปีนูเปิลกองปอบรังหมอกเก็บดอลเก็บดอลสำหรับขมายอรลิงไฮรัตตบัดอัตเตอร์ตะวัดอันดวงเจ๊นูจิตภูมิจามแต่ครูอุปเชียสกเจ็ดนูมันไอ้นูเปิลได้ประซองดอกตีเตี้ยบานรัดจอลวอดแต่ยวนก็เหมือนเฮือสำหรับลูกได้นูวอดอังเคลา ยวนจับจ้องประครูอุปเชียช่างบรรดาโยเตอร์สำหรับเจ้าแต่หนูไปลือต่อบารังตังกับเพลิงทั้งทั้งยวนเผยให้กระตุ้นปรีอัตเตอร์กองต่อบารังบานหมกดอลยาไรขมายคละบานรัดตบปึงแปะบารังแรงบานรุ่ยคลุนแต่เปลี่ยนยวนเต่าตามหมกตอนเวกับสำหรับอัตประนัยไรหนูวัดได้กระห้องลูกตาสังกฤษเสื่องตัวใบดูอเปียคลั่งเราซอลแต่สบายหนึ่งเชิงกระดอยเรายวนมังคำลูกอ่อยเตยยาไรเกี่ยมมวยประซองปรีอังเตี้ย แต่สำนักนวัดบ้านขมายมือกรมจุยวีหลุมดอหนึ่งนิมนต์สำนักนวัดโดนนายสันตอบบารังบ้านบกดอลตึกบ้านตรลับโตไข่ปลิวิ่งลูกอาจารย์วัดตาออกตรียุนจัดบ้านได้แต่อักษรเขมรนาจุยลูกยุนบ้านยกลูกโตตุ่มเล็กตึกสำนักจอลตือลูกตานอกก้องนวัดเปลี่ยนสไว วอดนี้มีประซองปีอังกินะโนเยียมวอดลูกตานอนึงประซองมีอังเตี้ยนุก็ชกสำระมือตีนี่เหมือนบานปนมาไทยพ้องยวนตามหมกดอลให้สำหรับประซองต่างบุญอังหนุ่มตื้อให้ตัดกลมติดวอดจอลตีดในจงชนะมีปอนประบุนโดยสายสับประมวยยวนบานเลือกเนี้ยหมกกันปริกรือให้บานบังเตาเลือนเนี่ยสลบโดยเกี่ยบานจอดเนี่ยสลบตีนุบรรดาลอยเนี่ยสลบสลับมาเนี่ยทำไมครั้งกับบานนอมเนี่ยดึงกับยวนวิ่งหรือหดตะดอลหมดสมดในของชนะมีปอนประบุนโดยสายสับประบายยวนบานห้ามปลาเหมือนอ้อยทำไมยกมอนเต
ដែលមានការបោះឆ្នោតជ្រើសតាំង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 
ตุกบกมันิงขมายนึ่งบารังปนนึงเฮยเงาแต่บารังตุกเจ็ดยวนยกปุ้ยนี่หมกทุ้ยจีเนะหริชกาตีดขมายกรอมบานโจทุ้ยติเฮนจรานกรนบาได้แต่เมียนบนสะทมดมอไว้ปนลานตีใบเนื้อแคตตึกเมากาเมาชั้นนำมีปอนปรำบุญร้อยสายสับประมุยเนื้อสรกจงแดนขังเล็กเมียนพนุมทมอประขังเกิดเมียนสรกไปกุย ตลมอสมดเมียนสกอทมเมียนขมายรุ่นนอยจรานนะประกอบระบอทัวสายจุ่มกายุนบานเป็นชอดขมายทายกตัวทัวกาอ้อยริชกาใต้เกยยกเตาสำรับออกจีจรานขมายเพย์เป้ก่อนน้องคณิรัตเติบสาริกุยโดยยุนเจตแต่ดิงตามก่อนน้องคณิรัตโจปรีคอยสร้างบันทีขนมปรีนุตเตอร์
ยวนเลือกตอบมกเตียดฉบังคณิอ้อใบยุบใบไถ่เติบดอกถอยวิ่งโดยตุกขมอยคณิเก็บเปียกปิงขนมตรีไงมวยยวนบานก็หาวขมายมาพีเนะเอาตัวใบอันโดมขมายพีนะคลายยวนบอกปลาโยเตาสำหรับเตี้ยก็บานนองคณิรัดจริงอ้อปีซอกสำเอาเตาตีซาตึกขมเอาเนื้อตามเพลิ่มเมียนเขมงเมียนจ้าแตงได้จึงงือพองคลาดดักไตโกงคลาดใบคลาดโป คลาดดาวกัดเวลสไลคลาเรคลาปุ่นคลาขันเดียดสตรีเมียนปีปัวคลาบานสำราญโกนจักคลาดาวมรุ้ยเตาบานโกนเจ้าจุยใส่คลาสลับอย่างเวตเนียจิตติบมพดน้องกายจุนเลียคลุนนี่ขมายประมาณมวยมือเนะบานนอมคเนดาวปกแปะปุปูนเนื้อตามเพลือตุ่มร้อมหมกดอลกุนเลเกียสนางละอ้อกองตอบรังกับบานหมกดอลเฮ้ยบานยกตุกทอมใบหมกเกยจุ่มลองขมายต่างลุกฉลองเตาไตรมาข้าง ยวนอย่างไคลสำดาวตรองอำเภอปรีไซแต่เกิดครอบตัวเกิดนอมเคลียและคลุนปุ่นธรรมะหรือรัฐอ่อยกิจพดกลมอ้อยจูประเทศหนึ่งยวนนี่พรำปีบารังประกอบกัมพูชีกรอมต่ออ้อยบ่าวได้ในไทยมาเพย์ปีแค่มกราชนะมวยปอนปรำบุญร้อยไซสปรำปีรัฐาพิบาลตีมวยในซาเทียนรัฐตีบุญบารังบานกัดล่างกรมการดักนอมหรือบ่าวลูกรามาดิเยโดยเมียนสมาชิกปรำบุญรูปมอปีคณะปะสังคมนิยมใบรูปมอปีคณะปะกุมนี้หนึ่งพรามเนี่ยเตี้ยมอปีคณะปะสดามนิยมเราไปลังการอำนาจเพลียม
ក្នុងឆ្នាំ1948លោកនាយករដ្ឋមន្ត្រីបារាំងបានធ្វើសេចក្តីប្រកាសមួយថារបបសពថ្ងៃនៅកូសាំងស៊ីមិនស្របទៅនឹងការចាំបាច់នីយពេលបច្ចុប្បន្ននោះទេហើយមានតែប្រជាពលរដ្ឋខ្លួនឯងទេដែលត្រូវសម្រេចដោយសេរីអំពីលក្ខន្តិកៈរបស់ខ្លួននៅក្នុងក្របខ័ណ្ឌនៃសហភាពបារាំង លំដាប់តទៅនេះសូមអញ្ជើញអស់លោកអ្នកនាងជនរួមជាតិនិងបងប្អូនខ្មែរកម្ពុជាក្រោមស្ដាប់កំសាន្តនៅចម្រៀងខ្មែរកម្ពុជាក្រោមមួយបទដែលមានចំណងជើងថាដងផ្កាស្ដារជាតិច្រៀងដោយកញ្ញាថាច់សុគន្ធាដកស្រង់ចេញពីថាចម្រៀងនៃផលិតកម្មខ្មែរក្រោមវល់5ដូចតទៅ ក្រុមដំលោកទាវសូមជម្រាបសួរស្កម្មនារីអ្នកគាំទ្រគណៈបកសង្គ្រោះជាតិហើយសូមស្វាគមន៍អ្នកសាព័ត៌មានថ្ងៃនេះយើងនឹងវិភាសាគ្នាទៅលើវិធានបទវិមជ្ឈការមូលដ្ឋានដោយយើងមើលឃើញថាមូលដ្ឋានរបស់យើងនៅមានបញ្ហាច្រើនមានបញ្ហាប្រឈមច្រើនហើយការអភិវឌ្ឍនៅមានកម្រិត ជីវភាពរបស់ប្រជាពលរដ្ឋក៏នៅមានកម្រិតទាបស្តង់ដារនៃការរស់នៅក៏មានគម្លាតខុសគ្នាពីទីក្រុងឆ្ងាយពេកដូច្នេះជាទូទៅគណៈបកសង្គ្រោះជាតិចង់ឃើញការរស់នៅរបស់ប្រជាពលរដ្ឋនៅតាមជនបទនៅតាមមូលដ្ឋាននឹងឲ្យបហៈបហែលគ្នាកុំឲ្យមានគម្លាតឆ្ងាយពេក
ពីប្រជាពលរដ្ឋដែលរស់នៅទីក្រុងយើងចង់កសាងធ្វើយ៉ាងម៉េចឲ្យមូលដ្ឋានរបស់យើងคล้ายទៅជាកន្លែងដែលអាចរស់នៅបានមានសេវាកម្មគ្រប់គ្រាន់ទៅដល់មូលដ្ឋានហើយអាចជាកន្លែងដែលមានការងារធ្វើកាត់បន្ថយចំណាកស្រុកពីមូលដ្ឋានធ្វើយ៉ាងម៉េចឲ្យមូលដ្ឋានរបស់យើងនេះคล้ายទៅជាកន្លែងដែលយើងរស់នៅដូចទីក្រុងដែរដូច្នេះ ខ្ញុំអត់មានអីទេក្រណចង់ជម្រាបជូនថាស្ថិតិនៅឆ្នាំ2015យើងមានចំនួនឃុំសង្កាត់រហូតដល់1643ប៉ុន្តែថ្មីៗនេះលើថាឃុំសង្កាត់ឡើងដល់1643ហើយអាចជាសំណួររបស់យើងសួរថាតើយើងធ្វើយ៉ាងម៉េច ដើម្បីឲ្យមូលដ្ឋានទាំងនេះឃុំនិងភូមិរបស់យើងคล้ายទៅជាកន្លែងដែលប្រជាពលរដ្ឋរស់នៅមានជីវភាពប្រសើរជាងនេះដូច្នេះខ្ញុំសូមជូនវេទិកានេះទៅអាដាមហូវ៉ាន់ដើម្បីជំរាបជូនថាតើមូលដ្ឋានរបស់យើងប្រឈមទៅលើបញ្ហាខ្លះខ្វះខាតអីខ្លះនៅក្នុងបច្ចុប្បន្ននេះបាទសូមជើញអាដាមហូវ៉ាន់ សូមអរគុណកាលនេះយើងមានឱកាសល្អដើម្បីយើងពិភាក្សាលើបញ្ហាវិមជ្ឈការឃុំសង្កាត់ហើយបងប្អូនទាំងអស់ខ្ញុំឃើញខាងព្រំពេញទេខ្ញុំដឹងអ្នកខ្លះធ្លាប់ធ្វើចៅសង្កាត់ខ្លះធ្លាប់ធ្វើចៅសង្កាត់រងគឺថាជាទូទៅគឺយើងចេះដឹងបញ្ហាឃុំសង្កាត់ហ្នឹងគឺយើងធ្លាប់អនុវត្តផ្ទាល់របស់ខ្លួនយើងហើយ អញ្ចឹងជាគោលការណ៍ទូទៅក្នុងរចនាសម្ព័ន្ធឃុំសង្កាត់ខ្ញុំសឹងថាមិនបាច់និយាយក៏បងប្អូនដឹងដែរគឺយើងធម្មតាយើងមានក្រុមប្រឹក្សាឃុំសង្កាត់ហើយយើងមានមេឃុំយើងមានចៅសង្កាត់ហើយមកយើងមានជំទប់ ហើយយើងមានចៅសង្កាត់រងហើយមានគណៈកម្មការនានានៅក្នុងសង្កាត់ហើយមកមានស្មានឃុំសង្កាត់និងបុគ្គលិកក្រៅក្របខណ្ឌយើងមាននេះជារចនាសម្ព័ន្ធហើយបុគ្គលិកក្រៅក្របខណ្ឌរើសមកយ៉ាងម៉េចអានឹងបងប្អូនធ្លាប់ដឹងមកហើយហើយរាល់ថ្ងៃការជ្រើសរើសណាការជ្រើសរើសបុគ្គលិកក្រៅក្របខណ្ឌនេះក៏មានបញ្ហា ប្រឈមដែរអានឹងយើងចង់និយាយអ្វីដែលតកតងនឹងការប្រឈមហើយមួយទៀតស្មៀននឹងក្នុងរចនាសម្ព័ន្ធស្មៀននឹងក៏មានការប្រឈមខ្លះដែរដោយសារនៅក្នុងឃុំសង្កាត់នីមួយៗមិនទាន់យើងមិនទាន់លុបបំបាត់បាននៅគេហៅថាការរើសអើងគណៈបកនយោបាយនឹងមិនទាន់លុបបំបាត់បានទេការរើសអើងគណៈបកនយោបាយហ្នឹងគឺស្មៀនខ្លះ គាត់ចាំស្ដាប់តាមេឃុំឬក៏ចៅសង្កាត់ទេចៅសង្កាត់រងយើងនិយាយទៅគាត់ស្ដាប់ទេអាហ្នឹងមកពីគាត់ចាំស្ដាប់ថាតាលោកមេឃុំមួយហើយទោះជាកិច្ចការហ្នឹងជាកិច្ចការរបស់ ជំទប់ទី1ជំទប់ទី2របស់យើងដែលត្រូវតំណាក់នងការងារមួយស្មានក៏ស្មានអត់យល់ព្រមដែរអាហ្នឹងគេហៅថានៅរើសអើងនៅរើសអើងនានាការនយោបាយនៅក្នុងសង្កាត់នេះជាបញ្ហាប្រឈមក្នុងច្បាប់រដ្ឋបាលគុំសង្កាត់គេបានចែកមុខងារឲ្យយើងស្រាវជ្រាវគឺថា ជំទប់ទី1ឬចៅសង្កាត់រងទី1ទទួលបន្ទុកគឺកិច្ចការហិរញ្ញវត្ថុហើយជំទប់ទី2កិច្ចការរដ្ឋបាលសង្គមការសន្តិសុខអាហ្នឹងគឺជំទប់ទី2ដូច្នេះធម្មតាតើយើងគុំខ្លះអនុវត្តវាអត់ស្មើគ្នាទីតង់កម្រិតនៃការរើសអើងហ្នឹងធំតូចជាងគ្នាទី2ទៀតសិទ្ធិអំណាចតួនាទីនិង ភារកិច្ចសិទ្ធិអំណាចទួនាទីភារកិច្ចនេះខ្ញុំមិនចង់និយាយសិទ្ធិអំណាចមួយៗទេខ្ញុំចង់និយាយសិទ្ធិអំណាចជាទូទៅហ្មងរបស់ឃុំសង្កាត់នីមួយៗក៏មានការប្រឈមដែរការប្រឈមយ៉ាងម៉េចឧទាហរណ៍ថាឃុំសង្កាត់ធម្មតាក្នុងច្បាប់រដ្ឋបាលឃុំសង្កាត់យើងអាចធ្វើសេចក្តីសម្រេចបានយើងអាចចេញដីកាបានយើងអាចចេញដីកាដល់ដីកាឃុំដីកាសង្កាត់យើងអាចធ្វើបានប៉ុន្តែកន្លងមកឃុំសង្កាត់គឺ អត់មានអំណាចអញ្ចឹងទេឧទាហរណ៍ឃុំសង្កាត់មួយមានព្រៃឈើអញ្ចឹងនៅមួយខ្លួនប៉ុន្តែព្រៃឈើហ្នឹងគេយកព្រៃឈើហ្នឹងទៅសម្បទាន
ขณะข้าเจ้าสามเตียนหรือขณะเจียดเจ้าสามเตียนคุมสกัดอับบานดังไงคือเกี่ยวเต้าหรือมองอันนั้นไงจะจังใหญ่ท่ายืนนึกว่ามีมัจจการต้องเลือกคุมสกัดดำใบอ้อยอำนาจบกวัดอันวัดบานเป็นหลิงยิ่งเยอะเทียหอมือเจียดโดยนกกรงรมเป็นเนี่ยเทียหอได้บังเกาะเนี่ยบังเกาะนั้นใบยืนเจ้าสกัดชวนเยอะท่าสลากรงหนึ่งรัฐไทยบาลเบิกเอาอยู่มัจจการมาที่นี้คือได้บังเกาะนั้นเราเอาคุม ดับบ่มก็สลายสกัดสลายเจาะนั่งให้ดังปัจเจกโพรานั่งสมรจันมุ่นนั่งสมรจวิญญูนั่งมันประกอบนั่งนี่ปัญหาตัวจะเว้นคือคุมสกัดเนี่ยอัดแต่งดังพ้องจนการเกลียดจอมเกลียดกูฟลองเกลียดฟื้นใส่ใจหายเอาหายบันคุมสกัดดังถอยนี่เกี่ย เกี่ยวกับเบี้ยประชาการประชุมมวยแต่ท่าคุมสกัดการเมียนปัญหาการเมียนปัญหาเรื่องอำนาจสุดอำนาจอำนาจไปยื่นเยี่ยเปี้ยวิมัจจการนั้นคือเกณฑ์เยี่ยงฮารุมเล็กอำนาจรุมเล็กนั้นต้องบอกตอนนักเก่ามาตอนนักเก่ามาขลุ่นอันนั้นเกี่ยวไว้แต่ยื่นกับปงแต่ประชุมสัปดาห์นี้ปัญหามวยเทียบคือขนมฉบับรัฐบาลคุมสกัดหรอไงเมียนจมน้อยคลาเมียนเมตตาคลาเกี่ยวเคยไง ถ้าเบื้องทุกข้อเกี่ยงอาจจะรุมเรียคุมสกัดต่างบางที่ให้เรียบจอมเรือทำไมเพียรมาคุมสกัดเรียเจียนนี่แต่บกวนให้มันนึกแต่เราเท่านั้นคือการละเนกการจบเท่าโดยฉะนั้นมันเท่าเอาอำนาจเจ้ากระทรวงมาเต้ดอนะรุมเรียคุมสกัดเก่าอย่างนี้อันนั้นให้ได้ยึดจังยึดท่าอำนาจนี้คือกรบสกัดคลังมาเลยคุมสกัดยังคุมสกัดเรื่องไอ้กระเต๋าซัวมาคลองมาคันกันได้นี่เจีย ปัญหาประชุมมุ่งจำนวนให้นมียนปัญหาประชุมแต่เตี้ยโดยเจียปัญหาภายในอบรมนำโยติหอเนี่ยภายในอบรมยื่นคุมสกัดอัดเมียนซึกเรียบจอมภายในอารมณ์ได้คือเมียนซึกแต่เหมือนกันคือโจลหักกาช่วยเพื่อสลาเรียนช่วยสร้างซองสลาเรียนหรือก็ช่วยน่ะประมูลประเจี๊ยบรถเอาแต่โจลสลาเรียนแต่ปนังคุมสกัดได้เบื้องอ้อยบานวิมัจจการนั้นเป็นลิง ยังกันเอาเดี๋ยวนะภายในอบรมนั้นคือเต้าแต่ใหม่คือเต้าแต่เอาอำนาจจะคุมสกัดนั้นอย่างสร้างซ้อนอย่างแฮวมันนึกเมาให้จังไอเดียจังการรบทวิการบอกว่าให้ปัญหาประชุมมือเทียดคือปัญหาทวิการนั่นแต่ดองปัญหาแต่ชมนั้นคือปัญหาทวิการนั่นแต่ดองทวิการไม่คือสอบไงอ่ะเกมเหมือนมันเอาเย่คงมวยที่เอาทักษิกาเมาปนในทักษิกานั่งยืนคลอเพื่อเจ้าสกัดหรือคลอเพื่อเมฆคงยืนดังอ่ะโดยจะบ่อนนางจ้ะโดยบังคิมเนี่ยอันเลยจะเอาหม้อกระทะเธอตับเราลุ่มอ่ะตับใบใครใครนั่งอ๋ออ๋อเลยโอ้ยซอลปีนั่งอัดเมียนเปิลดับใบทัวไอเดียเต๋อจังดับใบเอาเมียนดีร้อนอ่ะเพียบน้องกาอ่ะเดี๋ยวปีวอกเนื่องหนึ่งกันหลายเนื้อคุ้มสกัดบักล้วนลูตราแต่เอาอย่างนั้นเอาอย่างนั้นทักษิกาจะจำได้อย่างนั้น ทำการอำนาจทำการนั้นกรุบกรอนดำใบกวาดตะตัวมันตกปมราที่มุ้ยคือท่าเลือกการอภิวัตเมียนการฟื้นถนนสลาเรียนหรือที่เป็ดหรือก็ เรียบจำหรือสับประกำขนาดโตขนาดมัดจุ่มดำไม่รอการเงี้ยเอาไปเจี๊ยบรอดนักนักคุมสกัดดังกัดเวอร์มามวยเจี๊ยบเราบัดไทม์หรือการเงี้ยสกัดบาลได้โดยสับไงการเงี้ยสกัดบาลบอปเจี๊ยบรอดคือจะกอดยื่นอันเป็นช่วยคุมสกัดอันเป็นช่วยไอกาเตยังเฮ้ยนะ ยื่นเราเมียนมาช่วยมวยกีตาโดยเจริญรถยนต์นะโดยคณะปัตตานีเจริญรถฟื้นเอากระปุกจามนับปริเวณยัยเด็กค่าจิตรธรรมเราเมียนรถยนต์ดักเนี่ยจมือเติมดอลเหมือนที่เป็ดได้อัดเกิดไหลนี่เกี่ยวกับเซวาเดชช่วยก่อนให้นุ่งผ้าในสังคมกันเจริญเทียดโดยเจริญปัญหาจักรเรียสับไงหรือก็จนกีกาหรือก็โยธินกีกา สัปดาห์นี้นะครับดาวเลงเพลงเลยใจตามเราจังนี่วิ่งมันคลายตอมเต้บ่ยื่นเมียนคมสกัดกรุ๊ปกรองตามเต้าจนปีกาโน่ยื่นเนื้อเรียบจอมรอบรานก็เมียนกลางเยื่อเฟื้อหายหนึ่งเมียนดำต้นสำหรับเรียบจอมสับประกำโตใต้สับประกำโตใต้แต่ก่อนอาจจะรุนเอาบ่าอันนั้นยื่นช่วยก่อนจ้าเฉลี่ยเมียนแตนคือยื่นเมียน บกกลึกจุ่มนุ้ยสังครัวดำไปช่วยก่อนทายตอมก่อนหรือก็อุปธรรมเกียรติวิการคลักคลั่งดอนปูก่อนเดลจักรเรียนพนายไอเดียอุตยาโดยพนายสันเดศก
สันดับถนอกกระดุนเงียนเนตามทับไงเกี่ยห้าท่าภูมิคงได้สวัสดิ์เพียบปัญหาเราเรื่องสวัสดิ์เพียบโดยกฐาแม่เนี่ยอดอ๋อที่ทับไงผุยนะเปลิมล้างเนี่ยอ๋อซีไอเดต้าถึงเงียบล้างน้องเนี่ยปรับปรับเต้าจะสาวบัดเบี้ยอ๋อตอนเหยียบโจลเตียนไปเด็ดมือมุกมือก้อยจะสาวเด็ดอาซ้ำมาพลอนดอลมุกเตียนทั้งหมดจังอ่ะใบเชียงมันวิมาจักรเอาแต่คมตะการเตะปัญหานี้เวียนเน่าแต่ประชมจังนับประชมไม่กี่ตาเอาคมตะการเตะแต่ตัวก็เท้าทนายสั้นเลยซับสันดับรอบโอเคเอาเกลือเหม็นโดยจะเล่าตาเรื่องบัดได้ติดใบโยมาทำไมเอาไปช่างปาตกรรมจังเนี่ยเหม็นเนี่ยคือยังเวียนสั้นเลยซับบักคมตะการสำหรับกาเปียคมตะการหรือมวยเมียนปุ่นลิเทียเล่าตาปุ่นลิคมตะการนั่นคือธรรมดาเกลือเน่าปุ่นลิตะการนั่นอย่าเอาไม่เข้าไม่เจ้าตะการได้เกลือเรื่องปุ่นลินั่นดำไม่ก็มันเชี่ยมันดำไม่ก็เอาเมื่อกาเปียสวัสดิ์เปียนึกขนมสันดับน้องนึกน้องคมสกัดบอกว่าให้บ้านเนี่ยน่าจุเครื่องเงียนเนี่ยน่าเลยละใบซีซองทมดงหรือก็เป็นบังเกิดที่หาตาเทียบอาณาจารย์เซนเซนนึกน้องคมสกัดธรรมดาเยิ้งบะเยิ้งกรุ๊ปกรองจากคมบะเยิ้งให้เยิ้งมีมัจจการกำลังเยิ้งเมียกรุ๊ปกรองเมียนสวิกาจำเลาะมากรุ๊ปกรองปัญหาในเยิ้งหรือดอกไทรปัญหาสวัสดิ์เปียปัญหาสันดับน้องสันติสุขนครคุ้มสกัดบาดยิงบ้านนี่เอาไว้ได้ยิงมือเคยท่าประชาปรัตกรุงประชุมสับไงนุ่มเมียนกาประชุมจราจรเตี้ยเด็กยงมันเลือกลางเต๋อครูบองโอนนึกเจ้าเชี่ยสมนู่ไอ้เหล่านี้เชี่ยในเย่ขอนาจิกาปรุยปรามปรุยปรามบอกพ่อปัญหาแล้วดำไปเอาบองโอนน่ะแต่นครคุ้มสกัดรับเมียนปัญหาไอ้คลาให้หนึ่งเต้ากายตมรุ่งไม่คลาดำไปดอกกระนั้นพยิงกันนายเต้าดอกกระนั้นพยิงกันนายเต้าแต่ยังเนี่ยฉันเอาเลยฉันเนี่ยเต้าตาเจ้าเถ้าเมียนเถ้าเมียนสมนุ่มปอยกระเถ้าเมียนกลุ่มนึกเยอะอ่ะมากลายมาลายอ่ะอัดดูฉันเนี่ยนะมันยังยิ่งตบกรรมปั้นบันเอาคุ้มคาเกนเอากลายเธอจำกากลายเธอเสียกินเยอะที่ปลายตึกมันยังเกินเยอะที่ตีซาลุปันเลสพอลบอกเก้มันยังเกินเมียนเยอะโดนไปไหนเถ้าช่วยอาชีพก่อเจ้เถ้าเอาจำทอนเจ้นะนั่งไงเอาเรียบจำจำตอนแค่ตัวปนดาโดยจำเยอะปนดาแม่นเอาแต่ถนัดเกียรติโยดิบ่จำมีมาจากการแม่นเต้นอ๋อไงก่อนอักโกนซาตู้มวยแบบปนซาบังตะปนอับซาไอซากับโกนี่อันนั้นเธอเชี่ยวบ้านสกัดเธอเชี่ยวบ้านสกัดปนแตกหันโยนลิ้นอย่างนั้นอ่ะโต๊ดโต๊ดปนดาทุ่มวังน่าเรียนจะหนีกี่โยอ่ะจังไปยังกิดยังกิดประจำโน้สมัยสกัดก็มีปัญหาได้จังอ่ะมีมาจากการคือทาเบียดเตรียมเตี้ยเอาเมียนกาอภิวัตคงสกัดประกอบด้วยนี่รันเพียบเมียนเอาเลยมาฮะมาเมินปีเมินละเธอตัดเราปีใบอ่อนลิ้นเอามาคงสกัดอันนี้อันแล้วเมื่อเจ้าสกัดยังไม่คงยังไอ้เธอไอ้เธอเธอมาหนักใบคายตะโบมาชนะเด็ดผมใบคายเด็ดผมเปิดคายเด็ดอันเมียเธอเลยติดไปนะให้เธอกำร้องอาภิวัตนักวิอัดเธออัดเธอแต่เด็ดบัวเมียนอาภิวัตยังเมียนเธอถนอมเลยหนึ่งเธอสเปียนให้สลาเรียนจูร่วมมันตั้งประตูเย่ผู้ยืนโดยฉะนั้นขย่มก่อนบ่มโตปัญหาโดยฉะนั้นย่อมตกปัญหาเอาบ่มโพนก็เลิกล้างเกี่ยวอยู่บ่ดำใบผู้ยืนย่อมกัดตราดำใบยืนตัดผู้ก้นโยมายมวยระบบคณะพระสงฆ์กรุเชียฉลายตอบหนึ่งกาประชุมเนี่ยเป็นปัจจุบันตั้งปีกาเรื่องอันโยมายตั้งปีกาถมและข้าปีกามาเหมือนกรุกรอนตั้งปีกาเมียนแทนกาอภิวัตนมูลฐานนะโรงสับกรรมโรงจิตบลายโต้เฟื่อนะอังตึกโตตายนะตามภูมิการลุกผลิตภัณฑ์เจ้าต่างอันนี้เจ้าต่างอันนี้คือสมตุกจูนอยู่บอลตะบองปูนดำใบยืนเรียบโกนอยู่ไม้ให้โกนอยู่ไม้นี่มันแมนกระดาบสกุลเชียร์อดเมียนนี่กระดาบสกุลเชียร์เมียนหายปนใจเยอะมันอายมันอายปากกาหมอนที่ยืนเท้าส้มอยู่บอลปีสุดกุมสีเวลปีปะเจี๊ยบบัวรอดเจี๊ยบแซ่ปีบอมปูนแต่นู้นมูลธาเนี่ยแต่เมียนเอาไงเนี่ยอายหนึ่งจูนเกียร์อยู่บอลเรียกเห็นนี่คงจะกัดเถ้ากาบีมัดเราตามใครเธอใครกระดานนะใครกระไรเธอเสาจังบ้านอย่างไม่กระไรเธอจังกาจังบ้านอย่างไม่กระไรจำซัดจังบ้านอย่างไม่อันนั้นเจียสมนุ่มโพระบบคงสกัดดำไปยืนมารวมเธอเจียโกนอยู่ไปรวมมวยโดยฉะนั้นขยมมาจับเธอมาได้สมจูนเวทิกาเต้าบองปอนดำไปช่วยการปิเปตาสมกุลบ้างท่านผู้ชมด้วยละโอบานจะทางเวียนประจันทร์ของบ้านด้วยการออกกายเดินทางงานมัดการงานทุกอย่างพร้อมพร้อมชิวระเบียบการจงลงทางจันทร์บาดเจ็บมองโอบานเวียนจมน้ำเรือจอมประเจน
trong thời gian công kỳ này trong điện thoại thay thật là cho bán bán năm nếu từ đây bình dung này nó có hay không có bán vui có cho bán công viên cho ngon quá trong xuống từ hay không vinh ông biết cho bác vì mạch cả cho bán bán tập ra bác vì mạch cả đi có chả ăn lưu chả ăn kia mà hỏi bọn tay cho bác nâng tại khu nông cho bác cả hạt vọt cho bác bia mật đốt nâng trong cả tập ra cho bác ông thì họ đôi hay bác viên giả mạnh thang lúc mấy khúc có bán thang với giá bì mơ đô la khu nông mạch nắm sẵn bác hạ bì vọt khu khúc áo trái mục trái mục mấy con đại con tăng thương tăng thương cây tông ở trong này ấy phá lá như thế đây trái ọc miên tất và chia vào đoạn con ọc được không được anh em có con chiên được bọc đầu sông bớt đi trong đây ở trong này là an tất có bắt đặc điểm đem đặc điểm để chăm chi thiếp chia vào đoạn mà trong kia xoay trong lũ lúc lộn cho bài trọng lộn cho bài thái thang cho nạp bạc càng ngài con vừa thấy ăn lúc của chú mê tất lúc ao yên buộc ông nhà khán quan bốn sáng tác thưa như đây anh của chú bọc một cô bích trong an bông hôn từng lũ và an tất trong kia xoáy liên tục thất tăng vì bông chú dây hút ha bông sao yếu tất to trái ẩm vấn miên tất mà hạ sao đại phá trong nguồn con mùi không bay vẹt mình hòa tức bọn đại lắm xong bây giờ một vẹt không biết tức ra ấy dương trong chia tâm ai chất cơ quan sáng không và chung ngày ná không tin tiên quán còn sẽ không có quán quán khá cơ mấy cho bà đúng chú bà nà nhà nào chỉ có cái miên tức đạt đọc lư an tức đại phụ rẹt càng cặp thì càng thật cho bà miền cầm nguồn nguồn xù ai còn là gần áp bác thật thua chiến nâng tất thua vấn đề nâng rộng xin làm đi vô rộng lầy ta sẽ bác đi mạch gà lên ác viên của thần tất thật thiếp ác thật quân bơm nông khát hốt thực căn ta mở nhiệm nà bác bác cho bác đi cứ cho bác miền tìm đưa lờ cho bác đi mạch gà bỏ ở nhà khô miền nà còn này rộ mê không quân lâu nên là cho mùi xin miền cho ngay vô chông bông bốn nét kiến quân bạch chú cho bác áo giật tâm người như muôn miếng cầm đồn ai của bọn còn sát sát đành lại đau chẳng là những bạn biết cho bọn chú hãy còn một bạn biết cho bọn chú ตามาวิ้นแต่เลือกวิมัจการคุมสกัดตามการอยู่บอลบอลลูกเหมือนเดิมการเลยตัวจังเอาไอ้มาคุ้มคือมาเลียนมาลาคือมาควานกับมวยเอ้ยสายสบายคุ้มนั่งคือมาควานกับมวยเอ้ยสายสบายเลียนมาลาท้ายดำใบเอ้ยวิมัจการนั่งจะดองตัวแต่เลียนวิมัจการคางอยู่ไปวิมัจการคางเศรษฐกิจวิมัจการคางรัฐบาลวิมัจการสังคมกันท้ายดำใบเอ้ยการเงินนั่งประพฤติยังระลุนตัวแต่ประคายระบบมุนไตรคณะกรรมชีพได้ให้นิยุรันไตรคณะกรรมชีพนั่ง บางอย่างเต็มหมดให้เพื่อเลยในประคายหดดอมดำนางเรียกแต่เมียนสักไงนึงคือปีปอนนาลาบางกลุ่มนักบอกเอาอ้นพอจังเอาประคายมวยเลี้ยงหกสมเอิญแต่กรมประสาสังกัดพุ่มดังอ้อตุ้งแก้มเตือนนั่งแต่เมียนมาปอนมาเกิดเตอร์หายเชียมาเมินสมาชิกเชียนมาเกิดเชียจำนายลุยขนมมาชนะปอนกุนตัวเลยเตอร์อ้อแต่ไปสมวยเลี้ยงนาลาเลยให้บอกโบสรบกันนั่งประได้คมนะนั่งคือเมียนแต่มาปอนกับเฟอร์เลย เลียนนาลาไทยขาดการเชียดชนามกลายนั่งหนึ่งใจดอลตรำปอนเลียนนาลาเนาะจังส่งดอกมาปอนกับเปอร์ลอยเลียนนาลานั้นโยมาอภิวัตคงสกัดมาคุ้มมาเลียนนาลาคืออภิวัตปฏิเชียดดีจำรานเลยปฏิเชียดสำนักไทยขนมเมย์พุ่มนั่งประมาณกุนกูไฮเมย์พุ่มก็มาแบบไทยก็ติดไปเอาก้อนมาไทยหกสัปเหมินเลยหกสัปเหมินมาร้อยห้าสัปเหมินนั้นก็จะตั้งมาโตจะไอ้ก็หกจงกรุกรวนเลยนี่คือจิตการเมื่อเคยจะแสดงแบบเดิมแต่ไปก้อนเงินชัวร์ช่วยการเงี้ยผมรับเชียร์ประวัติ ให้แต่ก้อนกันนั่งก้อนเลยก้อนไอ้นั่งก็อ้อบาเส้นยืมหมักคุ้มมาเลียนนาลาหมักคงนาท้องจานมาเลียนได้คงนาโต้ยังอาใจหาสมเอิญนาลาจังอาดอมให้บ่เปย์บานยังสรัวละให้เดือดเชียร์นโยบายจังสมุกกะสกามแบบนี้ตามสำนักบอกยงยงกระทา
ประปอนกิจกรรมนั้นคือยืงมันบัดจิตปลายตะเก้ผู้ติดโยตักมันเส้นเมียนยังอาชื่ออ่างตกตักมวยแต่ท้องหายยังด่าติดโยตักแต่ตามประปอนเทเรซานั้นอัปปะความจีบร้อนเต้ในสกีในเจ็ดยืงไอ้เกิดเวอร์ไซค์เกิดเมียนติดโยตักให้เกิดเผลอจดสัตว์เผลอทักโดยตุ้งสัตว์เยอะเนี่ยเกิดกับนักเมาเกิดเซตักน้องมาเมาเนี่ยมหัตตาไถกาตักประมาณคิดประมาณคิดเกิดจอดใช้ดาวเมาเกิดชมพูนายยืงบัดโบมัดเลยยืงจำนั้นยังอัปปะความปลายทางอัปปะความกรุบสับไปยังอัดยืนได้มีปลาปอลเชียร์รถปลาปอลโดยทางยิงโป่งตักปลาใส่ใจน้องปุ่นปุ่นเอาเงินกามรายมือว่ากัสเซียกิที่เพื่อจะเชียร์ได้สู้แล้วมั้งให้สมชายมาจากนักเตะสับง่ายกับเตะยืนรอดง่ายดาตะขังเล็กกับใช้ถึงทางที่โตดาตะขังก้าวกับใช้ถึงทางที่โตในกระดาษที่กล้องกับใช้ถึงทางที่โตได้จังพยองจังเอาไปใส่แต่เลือกโยบายกันนะป้าสังครุเชียร์นั้นเดาแต่เลือกใส่อบรมเอาหลงอัดเหมือนเต้นพยองจังเอาโยแต่เลือกใส่อารมณ์นั้นเหมือนชนะเหมือนกับมวยปอนเนี่ยเอาหนีนั่นแต่เรียนกรุบใส่แต่เอาบานแต่เรียนกรุบกรุบจุ่มเนียนได้ก็เตรียมเข้าให้ยังไงแต่เรียนจุ่มเนียนนั่นจะมาไหมบ้านสมนุษย์ตัวตายอย่างใครตาทำไว้จะชมเลือกล้างแต่อันนี้ตาขณะปะอาโยตะกันกู้ทั่วบานตายเตะบ้านสมจับอคุณบ้านสมอคุณยุ่งจนเยอะแต่บานเลยเกียรติสมนุษย์ตามเบียนองคุณมีมองมองนามียังเจตเคลียร์ปีวิทยาศาสตร์ก็ยังจิตโกลดังยังจังก่อสร้างโกลยุบายวิมัจจการมวยดัมเบิลประสิทธิภาพดัมเบิลบัมราดอลไปเชียร์ปรอดในมูลฐานดัมเบิลเฟอร์มิชเอาชีวภาพไปเชียร์ปรอดในมูลฐานนั้นประสาเจียงปัจจุบันนี่เอาไว้ในยังจังบานยังจังบานชีวยุบบอลชี้เชียงปรับปัญหาปุปัญหานั่งดอมโฮวันมันโลกบานจมเรียบจูนะปัญหาชาวนะได้เยอะไปชมในปีปัจจุบันนี่จังเยอะจังเพื่ออย่างไม่ดำไม่กัดปะท้อยปัญหานั่งดำไม่เชี่ยวเวียงปีปัญหาอ่อนนั่งดำไม่เพื่ออย่างไม่เอามูลฐานพอเยอะนั่งเมียนสับเพียบรู้ระเบิดเอามูลฐานนั่งเตยเชี่ยวกันไล่ได้ไปเชี่ยวปลอดอาจจะรู้นั่งบานสกสารเมียนเสวากรรมกรุกรอนเมียนชีวเพียบทุกเทียมีนกางเงียบเฟ้อในมูลฐานอันนั้นคือเอาไว้แต่ยืงจองไปเพียร์ซานแต่ไงนี่ยืงอดจองสดับปีปัญหาประทายเดือนบุปปัญหายืงบางก็เจ้าหน้าหายแต่ยืงร่มมันเชียวใบยืงจองบานชี้ยืงบอลตาอ่อนโลกลูกใส่ต่างอ้อแดนจีเนจูรุมนั่งมีนยืงบอลแต่จองไอ้พวกยืงดักเต็มขนมโกลยืงใบนั่งใส่กล้าจองบานใส่กล้าจองเคยคุมยืงสังกัดยืงคุมยืงนั่งอย่างไม่พวกยืงมีนกรมประสาคุมสังกัดนั่งระหดดาวเชียงมือเนี่ยมือมาปอนเนี่ยเชียงจองสมาร์นึงจำนวนภูมิตาตัวนาตีพอกอดนั้นเต๋อเธอยังไม่อำนาจพอกอดนั้นกลัวแต่ปนอำนาจระเบียบไม่กาสมรจัดนั้นระเบียบไม่ตะกอดหายเต๋อกาอาปีวัดระเบียบไม่ขนมูลฐานเลยยึดจองบานอยู่บอลจังไอ้เรื่องปัญหานั้นยึดเชียร์ไปยึดดังตะกอดคนไทยจังไงบันยึดจองบานโกลิโอบายมวยแดนเชียร์ต่ำนอสไตร์ดอลปัญหาตะกอดนึงว่าสมบูรณ์สมอคุณเจียบท้องจงสมชนิดจูนบองโอนสมาชิกสมาชิกาคณะปะสกุลเชียร์ก็โดยเจียกรมสมาชิกสมาชิกากรมประชาคมสังกัดเยอะดังหายฐานนกนงกรอบหันฉบับเพียรฉันคณะปะสกุลเชียร์เชียร์สมาชิกกรมประชาหนังเชียร์จุดตบตีมวยจุดตบตีปีหรือก็จางสกัดรองตีมวยจางสกัดรองตีปีจังเยอะดังเยอะเต่าดังตัวเตี้ยใช่ปะเนื้อครองใช่ปะปานใจให้สมบองโอนคนใหญ่ทานเอชงจุดตบตีมวยหรือก็จางสกัดรองตีมวยเกี่ยวกับการทำนี้เกี่ยวกับการทำนู้นอ่อนเมียนน่ะเอาได้สมโยเลยใช่ปะปีตัวตีรบเยอะคือใช่ปะเนี่ยกำหนดจังเมียนคบอ่อนเมียนต่อตัวตีเยอะปานเลยชงเจ้าสายชงเธอใช่ปะตัวตีเจ้าจมวยสอกแข็งคือบานทาดักตัวเนี่ยตีจมตกตีมวยหรือก็เจ้าสกัดรองตีมวยจมตกตีปีเจ้าสกัดรองตีปีอ๋อใช่ปะดับไปกับอ๋อชโลคนี่อันนั้นโกดาวดาวไอ้เจ้าหนี้ยี่จังไอ้บานในทาจมตกตีมวยแต่ตัวเพียงไงไอ้พลายคางเฮรายมุทโธนังพลายทาบิกาอ๋อจมตกตีปีคางสนับรถสาเทียนะคางรัฐบาลจังยืนโยปัญหาต้องโยกระดับไอ้นั้นโครงได้ยืนจังไอ้เกจจองตำแหน่งของห้องเลยยืนปลุยยืนเนี่ยตัวเพื่อใกล้คางสนับรถคางรัฐบาลคางเนี่ย
รถบ้านจังการนะช่วยกันกาไว้คือยังเตรากระดับการเงินเยอะใช่ไหมให้ส่งจมเรียนจูนทาส่งมองโอนตึงมูลฐานสกัดน้องอ้อยบานเตียงตัวน้องบานยังดังการเงินยังกระดับการเงินบานยังอัดคลายกีให้แต่มองโอนตึงเธอการอัดบานเตียงตัวมองโอนกระดับการเงินอัดบานยังจางกีให้กีอ้อยเธอไอเธอนั่งแม่นี่ยังตัวตัวนี่ตีเยอะใช่ไหมนะจากสกัดรองตีมวยคางเศรษฐกิจนั่งเฮรายมาทบตีปีคางสนับสนุนสาธารณะคางในสกุลกันหนึ่งคางในรัฐบาลจังยังกระดับการเงินจังสนับสนุนสาธารณะเมียนไอ้เมียนปลีปลีนกราวยังจังยังกระดับไปบ้านนะแม่จังปลีกันในเกอไอ้ดังไอ้บางยังดังยังเต้าเตี้ยระบายการปลีอุติฮอถัดฟื้นการอัตสัญญาบ้างบางประมาณนั้นไอ้ปลีในกาเยิ้งดำไปเป็นประชุมเป็นเอาท้องยังเต้าเลือกล่างอันนี้เจ็ดสมตัวในเตี้ยไอ้ใช่ปะให้เรื่องอภิวัตอภิวัตน้องขนมกรอบทานคมสกัดมุดนังจงการจับไหนเกอเต้าประชุมเครียดดำไปเลือกปีพันกาอภิวัตคมสกัดบ่บ่โอนโดยการเลือกได้เลือกไม่เนี่ยทานลุยปฏิเพียรไทยตาไอ้เมาแต่กิโยเทนิธนูออกมาเน่เมียนไทยกาประจำชนะมรบคมสกัดจังยังกระดับไอ้ชราเลือกเต้าอาภิวัตไอ้คลาคมสกัดยืนจังเป็นมนุษย์เกออาสมรัยไออันวัดคือยืนเต้าประจุขลุกกรอบขันกรมประสากรอบขันกรมประสาเมียนจังยืนเมียนจังเกเมียนเมียนตะเกเรเมียนจังยืนเมียนจังเกจังยืนเต้าตะเกียงเครียดจังรอกาอันมาจังไอ้บางเกออันใหญ่ทานเมคมเมียนนายเธอไอ้คลาไอ้คลาสมรัยไอ้คลาอันเมียนนายสมรัยขนงกาอาภิวัตคงสกัดเองกรมประสาเพียธากรมประสาแม่นสมรัยต้องอัตนามัติเลยไม่คงเลยกรมประสาคือประชุมต้องอ้อหายอัตนามัติอันนั้นเพียธากรมประสาจังบอกมอญโยชบ้างเพียธากรมประสาคือเราสมรัยจะร่วมแม่นสมรัยได้อัตนามัติช่อมส้มจุดเรียนจูนปีอัตสัญญาบันอัตสัญญาบันสกเรนายล้อมระบอมหาใจช่อมในการทานสิกามอนเมียนลือปัญหาอัตสัญญาบันได้อัตสัญญาบันทางเมียนการบาดฟื้นปันสกเรนายล้อมหาใจจงกรอยเนี่ยสมบอกโอนกรมสาคุงสกัดจับรอมเมียนเจียกบัดมกปีตีมวยเมียนอายดาวลูกกาดาวจุนอันตาวผู้เวคอชบักเพื่ออัตสัญญาบันตีปีสำรับดาวอำนายพอลดาวเชียร์กรอดเยิ้งในเมียนการพลักโดตีลมเล้าให้คว้าเจ้าสมัยในปัจจุบันครูนัยเมียนเซตเพื่ออัตสัญญาบันจังสกเรนายล้อมเลยโซนโซนปีถูกบอกสูงหาใจเขียมโยนเคยทาสกัดบานตัวอ๋อให้เลยโซนโซนปีสูงหาใจจอดง่ายตีดับใบคายแม่กระดานชนะปีปอนดับผมมวยบานเจงสกเรนายล้อมมวยส่งบอกอดจำมันชบานสกเรนายล้อมระบอบสูงหาใจกาส้มลิขิตบังเจตีลมนู้ครองตึกดาวเพื่อตาสัญญาบันอันนั้นเจสกเรนายล้อมจงกรอยระบอบหาใจกาส้มลิขิตบังเจตีลมนู้ขนองตือดาวเพื่อตาสัญญาบันอันนั้นเธอไอ้กล้าจำปั๊กเชียร์ปลอดยังปัจจุบันเนี่ยมีการผลักดงตีลมเล้าจ้าเนี่ยเนี่ยคลาปิสรกมวยต่อสรกมวยเนี่ยคลาปิขาดมวยต่อขาดมวยเนี่ยคลาเมาปิจุนบอสมันเอาตรงเป่งเธอกรรมก่อรถมอเตอร์ดมหรือก็รอซีก่อระบอบเซ็งเซ็งคือเกสมรู้ล่ะหรือหนึ่งตีฮอดหายยืมนกไข่นกไข่ล้มนกจางแร่ส้มเตี้ยบองโอนเอาล้มนกจางแร่ส้มเตี้ยบองโอนเอาจังสะเพากรุษาก็อัดอัตสัญญาบังก็อัดนะอันนี้ส่งสตาร์ทนะสำหรับเนี่ยแต่มันเอาส่งแจกเงินเอาเนี่ยสกได้นายนอนนั่นคือเกนายนอนถัดจำปักตีมวยเราเพิ่มชี้เชี่ยลงในเนียงนั่งประยมัดเนี่ยสตาร์ทชี้ตีเมตรัยสำเร็จสังกูชี้แต่ลงในเนียงเติมแต่บานตามนัดสตาร์ทในเวลีนี้จับไต่ปนเนสมเลงสมโปรเจกต์สมอมปีวินิวดาวบอมโอนประชีพบรอดกรุ๊ปมาจากฐานกองทัพคณะปะสมโปรเจกต์อัยการชรานกอกอดำใบอนาคตอรบจึงก้มใจยิงนึงโปรเจกต์อรบจึงกรรมวิธีสมเลงสมโปรเจกต์รองจำตัวตัวในการบัญชีมติในการเลือกหลังจงเว้นปัญหาแต่งหลายรบบอมโอนสมัญเชิญตุลาสับกันเล็กโซนไก่สปีฮอกสับรำบุญ79 41สมเล่นสมครูจิตประดอปอดมิ้นดับใบก้าพลาประดูสมจุมเรียบเรียบ